키움 김건희가 21일 SSG전에서 3회 말 1사 말로 상황에 타석 들어섰는데 빈지로 공 제대로 받아쳤다네. 타구 뜨자마자 다들 넘어간다 했고 그대로 까마득한 그랜드슬램 터지면서 고쳤던 분위기 폭발했더라. 2023년 프로 데뷔하고 첫 말로 홈런이라 더 의미 컸고 팀 4연승 흐름까지 제대로 살렸다는 반응 많다. 팬들도 이게 미래 거포다, 오늘 완전 미쳤다 이러면서 영상 계속 돌려보는 중이고 진짜 한 방으로 경기 분위기 다 바꿨는데 너는 이 홈런 어떻게 봤음?